มันแม่นอยู่บ่ ธิดาลาว จะไปเที่ยวญี่ปุ่น ดันไปซิมอาหารเกาหลีซ้อมไว้ ว่าซั่นเด้ สบายดี เอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกันค่อยค่ำยามแลงอีหลีและ ตาเว็นกำลังตกพาดหน่วยภู เจบ่าวลาวก็ไปนึ่งข้าวนึ่งน้ำ ทอดปลาแดดเดียวที่ไปหามามื้อวานนี้ โอ้ย ลืมเอาให้ท่านผู้ชมได้เบิ่ง เดี๋ยวแลงนี้สิไปหาตื่ม สิถ่ายเป็นช็อตวิดีโอเอามาลงให้ทุกคนกดไลค์กดแชร์ให้เด้อทุกคนเด้อ ปลาส่ำนี้ ส่ำนี้ มื้อวานนี้ได้ตัวใหญ่สุดส่ำนี้ น่าจะเป็นปลาตะเพียน ท่านผู้ชม เอฟซี แฟนคลับ เดี๋ยวเอาให้เบิ่ง นี่ๆๆ ปลาแดดเดียว นี่นะ นี่นะ อันนี้นะ เขาเอิ้นปลาหยังวะ ดำน้ำไปยิงเอา ดำประมาณ 2 เมตรนี่แหละ ไปยิงเอาทุกคน หม่องที่เจบ่าวลาวไปดำปลามื้อวานนี้ก็ห่างจากเฮือนไปประมาณ 7 กิโล บ่ไกล อยู่น้ำใหญ่สุดในประเทศลาว บ่แม่นน้ำโขงเด้อล่ะ น้ำงื่ม อ่ะ มาเข้าสู่หัวข้อหลักของพวกเขา เป็นตาฮัก เป็นตาแพง ลูกสาวพ่อพ่อแม่แม่ โอ้ย น้องธิดาลาว เฮ็ดหยังก็เป็นตาฮัก เฮ็ดหยังก็เป็นตาซัง เฮ็ดหยังก็คือ ว่าจะได้ไปญี่ปุ่นว่าซั่นเด้ มื้อนี้นี่นะ ได้มีโอกาสออกไปฮับเอาเครื่องเอาของที่เอฟซี แฟนคลับฝากมาให้แต่เมกา ได้เครื่องนุ่งเป็น 20-30 ชุด พ่อภูแม่เพิ่งโล่งใจแฮง สิบ่ได้เสียเงินซื้อชุดให้ลูกแล้วในอีกปีหนึ่งข้างหน้า ไซส์ของแม่ฮักท่านนี่เหลือเฟือท่านผู้ชมเอ้ย ทั้งมงกอกมงกุฎใส่ขึ้นเวทอกเวที เพิ่นฮักฮู้ เพิ่นฮักจัดสรรมาให้ครบสุดทุกอย่าง เบิ่งแหม ความเพิ่นใส่ใจนะท่านผู้ชมเอ้ย เอฟซี อยู่ญี่ปุ่นเตรียมตัวเอาไว้เลยเด้อ น้องธิดาลาวจะไปเยี่ยมยามเถิงญี่ปุ่น เตรียมเอาไว้ของต้อนของฝาก ไผอยากมาเกาะขอบเวทีก็ให้เตรียมเอาไว้ แต่บ่ฮู้ว่ามื้อใดจะได้ไปเทื่อ ยังบ่แน่ชัดว่าวันที่ใด มื้อใดเดือนใด ค่อยว่ากันตามทีหลัง แต่มื้อนี้เอาความฮักความแพง เพิ่นซ้อมเอาไว้ เห็นคนอื่นไปเกาหลี เห็นคนอื่นไปญี่ปุ่น เพิ่นก็ซ้อมกินอาหารต่างประเทศไว้กินกิมจอกกิมจิว่าซั่นเด้ มีฮอดต้มหมกต้มหมี่ละซิมเบิ่งกิมจอกกิมจิ ซิมมีหยัง จักแม่นอาหารหยังต่ออาหารหยัง ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อนซา แล้วจั่งมาพ้อกันในช่วงต่อไป ท่านผู้ชม ฮับฮองว่า เบิ่งแล้วพวกเจ้าจะมีฮอยยิ้ม อันที่หนึ่งด้วยความไร้เดียงสา อันที่สองด้วยความน้องก็บ่ฮู้ บ่เคยกิน บ่เคยซิม เว้าตามซื่อว่าถามว่ากิมจิอยู่ทางลาวฮู้บ่ ฮู้ ฮู้ ถ้าคนที่อายุแก่ และคนที่ผ่านโซเชียล คนที่เคยออกไปต่างประเทศฮู้ 100 เปอร์เซ็นต์ แต่ว่าเด็กน้อยอายุส่ำนี้ก็อาจจะบ่ฮู้อาหารต่างประเทศพอปานใด พอดีมาเจอแนวนี้ก็เพิ่นก็ซิมหั้นซิมนี่ แม่เพิ่นก็เป็นห่วงห้าม จั่นมันเผ็ดแน่ แฮงห้ามลูกแฮงกิน ซิมสองครั้งสามครั้ง บัดสุดท้ายเว้าว่าคือแมงงอดตอดว่าซั่น เอ้า ให้ทุกคนไปฟังคลิปนี้ ไปเบิ่งคลิปนี้นำกัน เป็นตาฮักอีหลีสองแม่ลูกนี้ โอ้ย เป็นจั่งใดน้อ กินอาหารเกาหลีมื้อนี้น้อ กิมจิจั่งใดคือเป็นแบบ กิมจิจั่งใดคือเป็นจั่งซี้ เป็นจั่งใด ขอเบิ่งหน้าตามันแหน่ กิมจินั่น โอ้ กินแล้วบ่ มันคือส้มผักเสี้ยนอยู่บ่ ซิมเบิ่ง มันสิมีกลิ่น กลิ่นหยัง กลิ่นไม่กี่สัก อีกแล้ว อันนี้เขาเอิ้นกลิ่นผักดอง อันนี้ก็หวาน อันนั้นหวานๆ หัวไชเท้าดอง โอ้ เพิ่นสิไปต่างประเทศเนาะ เพิ่นก็เลยซ้อมเนาะ มาซ้อมไว้แต่หลายเดือนแท้ ผ้ากันเปื้อนออทิสติก ผ้ากันเปื้อนออทิสติก มันจะใช่มันเป็นเกาหลีมั้ง เออ ส่ำนี้เผ็ดบ่ล่ะ บ่เผ็ดเลย มันมีรสชาติ มันมีรสชาติ มันเผ็ดนำก้นบัดนี้ เผ็ดพริกจั่งใดมันมีรสชาติ คือแมงงอดตอดปากนี่ล่ะ เป็นจั่งใดแมงงอดตอดปาก มันซ่าบ่ ซิมเบิ่งนี่ ปูนคนว่าบ่เผ็ด ซิมเบิ่งแล้วมันสิมีรสชาติชา คือมันแม่นหม่าล่าบ่ ซิมเบิ่งอีกก่อนล่ะ เอาละ มันสิเผ็ดนำก้น หลายกว่าเก่าบัด บ่แม่นความสัมผัสแมงงอดตอดปาก ขี้เข็บตอดปาก มันซ่า โอ้ย ปานเพิ่นเคยถืกแมงงอดขี้เข็บตอดเนาะ ใช่ เป็นใดทุกคน FC แฟนคลับ ได้ชมแล้วเป็นจั่งใด ฮู้สึกแนวใด คือกันกับเจบ่าวลาวบ่ คือเจบ่าวลาวนี่นะ บ่ฮู้ว่า บ่ว่าจะเป็นการกระทำ บ่ว่าจะเป็นการเคลื่อนไหวของน้อง คือเจบ่าวลาวคือเห็นต้องพ้องกันกับน้องหมด คือบ่ขัดบ่ข้อง แบบว่าบ่ห้าม แล้วก็บ่ตำหนิติชมว่าเฮ็ดอันนั้นเด้อบ่ม่วน เฮ็ดอันนั้นเด้อมันบ่ถูก เด็กบ้านๆ ก็คือเด็กบ้านๆ อายุ 11 ปีก็คืออายุ 11 ปี พวกเจ้าจะไปบอกไปสอนให้เขาคือคนอายุ 18 ปีบรรลุนิติภาวะ มันก็คงเป็นไปบ่ได้ ช่วงนี้คือปล่อยให้น้องลิ้นเต็มที่จนฮอดอายุประมาณ 15 ปี แล้วค่อยบอกค่อยสอนก็ได้ ค่อยเอากฎระเบียบมาใส่ก็ได้ แต่ว่ายามนี้ถามว่าสอนได้บ่ สอนได้ ก็เห็นยายรุ่นยายหยังก็สอนอยู่ ตาหวังก็สอน สอนไป สอนแบบนุ่มแบบนวล แบบบ่ใช้กฎเหล็กสอนนะ เจ้าต้องเฮ็ดอันนั้นเด้อ เจ้าต้องเฮ็ด บ่ได้ เด็กส่ำนี้นี่เขาจะจำ สมองจะดีสุด เขาผิดพลาดเขาอิหยังเว้า บ่เป็นลักษณะคือสอน เว้าให้ฟัง แล้วเขาจะจำดีที่สุด ท่านผู้ชม อันนี้คือเรื่องราวดีๆ ของสามพ่อลูกคู่นี้ เบิ่งไปเบิ่งมาแล้ว แม้แต่ลูกในไส้ของตัวเองแท้ๆ พ่อภูแม่เพิ่งก็ยังบ่เทคแคร์หลายปานนี้ ช่วงนี้บ่เห็นอ้ายมังกรเนาะ อ้ายมังกรไปไสน้อยังวะ เห็นแต่ดูแลเทคแคร์ลูกสาวธิดาลาวคนเดียวเท่านั้น เห็นบ่ล่ะ อันสำหรับพ่อเฒ่าแม่เฒ่า พ่อแม่แท้ๆ ของน้องธิดาลาวเห็นแล้วก็คงจะภาคภูมิใจ ก็คงจะดีอกดีใจ คงจะวางใจ แบบว่าคันตกอยู่ในมือของแม่เพิ่งพ่อภู น้องธิดาลาวจะบ่มีวันที่จะมีอันตรายเข้ามาใกล้ลูกสาวคนนี้เลย ข้อยคิดว่าแบบนี้นะ ท่านผู้ชม เดี๋ยวไปฟังคำคิดเห็นเบิ่งดู FC แฟนคลับสิว่าแนวใดบัดนี้ เอ้า คนนี้บอกว่าแซ่บแซ่บบ่ ว่าซั่นเด้ พ่อภูก็มาตอบว่า มีฮอดขี้เข็บแมงงอดตอดปาก ว่าซั่น อาหารกิมจิบ่ แซ่บบ่ ปลาเผา ว่าซั่น ผู้นี้ก็มาตอบว่าแนวใดนี่ หัวอักๆ คนนี้หัว บ่เว้าหยังหลาย หัวอย่างเดียว สองสามคนเลยหัว ท่านผู้ชมเอ้ย อันนี้แหละ ความไร้เดียงสา นำมาสู่ความตลกเฮฮา สร้างสรรค์ให้กับพ่อๆ แม่ๆ ที่อยู่ในจอและนอกจอ หัวมีความสุข เจบ่าวลาวกะหัวจนมีความสุข ไปดำปลาก็คือจะมีฮอยยิ้มอยู่แหละ เห็นปลาน้อยปลาใหญ่สิยิงใส่แม่นหมดเลยมื้อนี้ เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน อีกคลิปหนึ่งมันคงจะบ่มีอิหยังมากมาย แต่ก็จะฟ้าวเบื่อน้องธิดาลาวเด้อ จะฟ้าวเบื่อเจบ่าวลาวเด้ จักสิว่าไร้สาระ แนวนี้ก็เอามาลง ก็อยากติดตามถึงการเคลื่อนไหวนะ น้องเข้าห้องน้ำก็สิเอามาลงให้นะ พอได้ติดเด้ ได้มักแล้วเด้ เออ ได้มักในศิลปะในการเว้าการจา การฮ้องรำทำเพลงของน้องแล้วเด้ น้องไปไสเฮาก็ต้องไปนำและติดตามอย่างใกล้ชิดแหละเว้ย เอ้า ไผมักก็กดไลค์กดแชร์ ไผบ่มักก็กดไลค์กดแชร์ เออ ไผพอใจบ่พอใจก็คอมเมนต์มาก็แล้วกัน พบพ้อกันใหม่ในคลิปหน้า สบายดี